가끔 이제 타고 다니시는 분들이 사람들 많은 도심에서 M 모드를 켜가지고 배기 소리를 크게 키우고 다니세요. 이제 가변 배기를 열 수가 있거든요. 근데 저도 차를 정말 좋아하는데도 불구하고 이 배기 소리가 너무 커서 가급적이면 좀 사람 많은 도심에서는 배기를 좀 닫고 노멀 모드로 찾으셨으면 좀 어떨까 하는 아쉬움이 있습니다. 약간 양카 이미지가 있어요, 솔직히 말하면. 그 K 시리즈랑 좀 다른 양카 이미지가 있어서 소리도 엄청 크잖아요, 이거 진짜. 이 색깔이 특이한 만큼 사람들이 기억을 많이 한단 말이에요. 파란색 차? 양카인가? 좀 그런 생각을 좀 갖지 않게끔 N 모델 타시는 분들은 각별히 좀 더 신경을 써주시면 좋을 것 같아요.